อาหารของเขานี่เป็นจั่งใดครับพ่อ อาหารนี่เขาจะกินพวกปลา ปลาสด ครับ มีปลาพื้นบ้านเฮาเนี่ย ปลานิล ปลาตะเพียน โตขนาดส่ำนิ้วมือเฮาเนี่ย เฮามาตัดเป็นชิ้นเป็นชิ้น ส่ำ 2 เซนเนี่ย ยาว 2 เซนเนี่ย เฮาก็เอาไว้ใส่ให้เขา การให้อาหารก็สองมื้อสามมื้อให้เทื่อหนึ่ง ก็แล้วแต่เฮาอยากจะให้มัน แต่มันอ้วนหลาย มันก็บ่ดี ครับ มันสิเลาะคาบยาก ก็ ครับ เลยให้มันสองมื้อหรือสามมื้อให้เทื่อหนึ่ง ครับ จุดประสงค์ของเฮาก็คือว่า เฮาเอาปูดำนี่ มาให้เขาลอกคาบ เพื่อเฮาสิขายในตัวแบบว่าปูนิ่มบ่ครับ แม่นครับ ครับ ราคาจากปูดำนี่ แตกต่างจากปูนิ่มจั่งใดครับ ราคาที่เฮาขาย ก็ปูที่ฮัก จากเฮาซื้อมาโลหนึ่งก็อยู่ตกประมาณ 200 กว่าหรือ 300 ครับ พอเฮามาเลี้ยงเป็นปูนิ่ม เฮาก็ขายได้ 400 ขึ้น ครับ